క్యాబేజీ ఉల్లి సూపుతో జలుబు దగ్గు మాయం. అది ఎలాగో చూద్దాం. చలికాలంలో సూప్స్ ఆరోగ్యానికి ఎంతో మేలు చేస్తాయి. ఘాటు తక్కువగా మైల్డ్గా ఉండే లిక్విడ్ ఫుడ్ సూపును తీసుకుంటే శరీరంలో జీవక్రియలు మెరుగ్గా పనిచేస్తాయి. అనారోగ్య సమస్యలను దూరం చేస్తాయి. కొంచెం ఘాటుగా తయారు చేసుకుంటే జలుబు దగ్గును నయం చేసుకోవచ్చు. చిక్కగా ఉండే టమోటా, క్యారెట్ జ్యూసులు పిల్లల పెరుగుదలకు ఎంతో మేలు చేస్తాయి. అలా ఆరోగ్యానికి మేలు చేసే, దగ్గును మాయం చేసే క్యాబేజీ ఉల్లి సూప్ని ఎలా చేయాలో ఇప్పుడు చూద్దాం. స్టవ్ మీద పాన్ పెట్టి వెన్న 2 స్పూన్లు వేసి వేడయ్యాక ఒక ఉల్లిపాయను సన్నగా తరిగి వెన్నలో వేయించాలి. దోరగా వేగిన తర్వాత క్యాబేజీ తురుము, ఉప్పు, మిరియాల పొడి వేయాలి. కొద్దిగా వేగాక ఫ్యాట్ మిల్క్ చేర్చి ఉడికించాలి. తర్వాత జాజికాయ పొడి 1/2 స్పూన్ చేర్చి కొత్తిమీర తరుగుతో గార్నిష్ చేసి దించి సర్వ్ చేయాలి. అంతే, క్యాబేజీ ఉల్లి సూప్ రెడీ అయినట్లే. ఈ సూపును నేతిలో వేయించిన బ్రెడ్ ముక్కలతో సర్వ్ చేస్తే టేస్ట్ అదిరిపోతుంది. మన స్మార్ట్ సిటీ తిరుపతిలో అత్యాధునిక సదుపాయాలతో అనుభవజ్ఞులైన వైద్యుల పర్యవేక్షణలో అన్ని మెడికల్ మరియు సర్జికల్ వైద్య సేవలను అత్యున్నత ప్రమాణాలతో అందిస్తుంది సంకల్ప సూపర్ స్పెషాలిటీ హాస్పిటల్. 24 గంటల క్రిటికల్ కేర్ మరియు ఎమర్జెన్సీ సదుపాయం, ఎన్టీఆర్ వైద్య సేవ, ఈహెచ్ఎస్ మరియు అన్ని ప్రముఖ హెల్త్ ఇన్సూరెన్సెస్ ద్వారా నగదు రహిత వైద్యం. సంకల్ప సూపర్ స్పెషాలిటీ హాస్పిటల్, తుడా రోడ్, తిరుపతి. ఫోన్ నంబర్ 8886696040.